ఫ్రెండ్స్ ఈ ఎక్స్పెరిమెంట్ మేము మీకు ఎంత డేంజరస్ చూపించడం కోసం మాత్రమే మేము ఈ వీడియో చేస్తున్నాము. సో మీరు ఇంటి దగ్గర ఇలాంటివి అసలు ట్రై చేయకండి. సో హాయ్ ఫ్రెండ్స్, నా పేరు వికాస్. మీరు చూస్తున్నారు కేజీఎన్ ఎక్స్పెరిమెంట్. సో ఫ్రెండ్స్, ఇవాళ మన చిన్న ఎక్స్పెరిమెంట్ ఏంటంటే బాక్స్లో చూశాను కానీ డబుల్ సౌండ్ బాంబ్ అంట. అంటే డబుల్ సౌండ్ అంటే దీన్ని ఏ విధంగా ఉంటుంది అనేది మన ఎక్స్పెరిమెంట్ ఇదే ఈరోజు. సో ఏం చేద్దాం, దీన్ని కింద కప్పెట్టేద్దాం, ఫైర్ చేద్దాం, ఏమవుతుందో చూద్దాం. సో ఇంటి దగ్గర చిన్నపిల్లలు మాత్రం అసలు ట్రై చేయకండి. వీడియో నచ్చితే కనుక ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలాగే మన ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే కనిపిస్తున్న బెల్ సింబల్ ట్యాప్ చేశారనుకోండి, నేను అప్డేట్ చేసి ప్రతి వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. మరి ఇంకెందుకు ఆలస్యం, స్టార్ట్ చేద్దాం. అనుకుంటా బహుశా దీనికి పేరు మనకు లేదు. సో బాక్స్లో చూశాను కానీ డబుల్ సౌండ్ బాంబ్ అంట. అంటే డబుల్ సౌండ్ అంటే దీన్ని ఏ విధంగా ఉంటుంది అనేది మన ఎక్స్పెరిమెంట్ ఇదే ఈరోజుది. సో ఏం చేద్దాం, దీన్ని కింద కప్పెట్టేద్దాం, ఫైర్ చేద్దాం, ఏమవుతుంది చూద్దాం. సో ఇంటి దగ్గర చిన్నపిల్లలు మాత్రం అసలు ట్రై చేయకండి. ఈ వీడియో నచ్చితే కనుక మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలాగే మన ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే కనిపిస్తున్న బెల్ సింబల్ని ట్యాప్ చేశారనుకోండి, నేను అప్డేట్ చేసే ప్రతి వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. మరి ఇంకెందుకు ఆలస్యం, స్టార్ట్ చేద్దాం.